วัสดีเจ้า ข้าเจ้านางพรทิพา ดอกแก้วนาค ประธานกลุ่มทอผ้ากะเหรี่ยงบ้านแม่ขนาดเจ้า หมู่บ้านของเฮาเป๋นหมู่บ้านชาวเขา ตี้ทอผ้าด้วยกี่เอวนะเจ้า มีเสื้อผ้า มีผ้าคลุมไหล่ มีรองเท้า มีถุงย่าม แล้วก็ผลิตภัณฑ์ของเฮานี้ทำมาจากเส้นฝ้าย ซึ่งฝ้ายเฮาก็ปลูกเองเจ้า ก็ทำก๋านปั่น ก๋านอีด ก๋านทอ นอกจากนี้แล้ว กลุ่มของเฮาเป๋นศูนย์เรียนรู้ สามารถมาเฮียนฮู้ แล้วเฮาก็ยังส่งแม่ครูไปสอนต๋ามโฮงเฮียน เพื่อจะได้อนุรักษ์ แล้วก็หื้อเยาวชนสืบทอดไว้นะเจ้า เมื่อ 5 ปี๋ตี้แล้วนะเจ้า ตางศูนย์ส่งเสริมอุตสาหกรรม ก็ได้ชักชวนกลุ่มเฮาได้เข้าไปร่วมคลัสเตอร์ของละปูนนะเจ้า เฮาก็ยินดี และเฮาก็ได้ร่วมงานเปิ้นมา เฮาก็ได้เรียนรู้สิ่งใหม่ๆ และเฮาได้แลกเปลี่ยนกับกลุ่มอื่นๆ ภายในจังหวัดของเฮา ก็ถือว่าเป๋นโอกาสดีนะเจ้า ตี้เปิ้นมีตั๋วนี้มาส่งเสริม เฮาก็ยินดีทำมาเจ้า ก็ดีใจ๋เจ้าตี้เฮาได้ร่วมโครงก๋านของคลัสเตอร์ละปูน ก็ทำหื้อกลุ่มเฮาได้ผลิตสินค้าใหม่ๆ ตี้มีนวัตกรรมเส้นใยคอลลาเจนเข้ามา ตี้เฮาเอานำมาทอผสมกับเส้นฝ้ายของเฮา ทำหื้อเกิดนวัตกรรมใหม่ ในสภาวะเศรษฐกิจตี้ยังบ่ดีเต้าใด แต่เฮาก็ยังสามารถขายสินค้าของเฮาตี้ผลิตขึ้นมาใหม่ได้อยู่นะเจ้า สุดท้ายนี้ข้าเจ้าก็ขอขอบคุณกรมส่งเสริมอุตสาหกรรมเจ้า ตี้หื้อความสนับสนุนคลัสเตอร์ละปูนของเฮา มีก๋านอบรม มีก๋านหื้อความฮู้ รวมไปถึงด้านก๋านตลาด ทำหื้อสินค้าคลัสเตอร์ละปูนของเฮาได้เพิ่มยอดขาย แล้วก็เปิดตลาดใหม่ๆ ขึ้นเจ้า ขอบคุณจัดนักเจ้า